ถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ น้องหล้า อันลูก อัน ผอ.เปิ้นฝากเวลาไว้กับป้อลูก อันลิงก์สัญญาณมันตกอะ เดี๋ยวป้อจะเอาของพระครูอุดมศิริพัฒน์ไป สัญญาณมันตกอะ เดี๋ยวป้อจะเอาของพระครูอุดมศิริพัฒน์ไป เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละระวังด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้ ธรรมสวัสดี สวัสดีต๋อนบ่าย ศรัทธาญาติโยมตังหลาย วันนี้วันพฤหัสบดี ก็เป๋นอีกวันนึ่งตี้อาตมาภาพต้องเข้ารายก๋าน จัดรายก๋านแตนครูบาอาจ๋ารย์ต้าน อาจ๋ารย์พระครูสิริธรรมบัณฑิต เนื่องจากว่าต้านอาจ๋ารย์ติดศาสนกิจต้องเดินตางไปตี้จังหวัดเจียงฮายเนาะ ไปดูแลฮับใจ๊หลวงป้อเจ้าคณะภาค 6 นะ ซึ่งมาประชุมมาศาสนกิจตี้จังหวัดเจียงฮาย ขณะนี้ต้านก็บ่สามารถจะออกรายก๋านได้เนาะ คงจะเดินทางกลับมาบ่ตัน ก็เลยได้มอบหมายหื้ออาตมาภาพได้เข้ารายก๋าน จัดรายก๋านแตนในวันนี้ ซึ่งในรายก๋านของต้านอาจ๋ารย์ทุกครั้งนั้น เปิ้นก็จะมีเตสน์ธรรมปื๊นเมืองของครูบาอาจ๋ารย์ต้านพระครูอุดมศิริทัศน์นะ ได้เป๋นธรรมปื๊นเมืองมาแบ่งปั๋นมาฝากกับศรัทธาญาติโยม ซึ่งวันนี้ก็เช่นเดียวกั๋นเนาะ ต้านอาจ๋ารย์เปิ้นได้ส่งไฟล์เสียงมาหื้ออาตมาเป๋นตี้เรียบร้อยแล้ว ศรัทธาตังหลาย เพื่อจะบ่หื้อเป๋นก๋านเสียเวลา จะได้หื้อศรัทธาญาติโยมตังหลาย ได้ฟังน้ำเนียงเสียงธรรมของหลวงป้อต้านพระครูอุดมศิริทัศน์ เจ้าคณะต๋ำบลหัวฝายเนาะ ทุ่งฝายหรือหัวฝายเนี่ย เจ้าคณะต๋ำบลทุ่งฝาย ญาติหลวงป้อ แล้วก็เจ้าอาวาสวัดศรีภูมิมา บ้านท่าส้มป่อย อำเภอเมือง จังหวัดลำปาง ได้แสดงพระธรรมเตสนาเป๋นภาคภาษาปื๊นเมือง หื้อศรัทธาญาติโยมได้สดับฮับฟังเนาะ ถ้าหลวงป้อจบแล้วก็จะมาสรุปปิดท้ายแหมสักเล็กน้อย ต๋อนนี้ปบปะกับหลวงป้อได้เลย ศรัทธาตังหลาย เดี๋ยวก่อนเด้อ เดี๋ยวขอตั้งเครื่องก่อน เดี๋ยวรอแป๊บ รอแป๊บ ต๋อนนี้ ขอนอบน้อม เอ๊ะ อย่างไร นอบน้อมแล้วก็หายไป เอาใหม่ เอาใหม่ อย่างใดเอ่ย เนื่องจากว่าสัญญาณยังไม่พร้อม สามประก๋าน คือพระพุทธ พระธรรม พระ เปิด สัญญาณบ่เสถียรกะ อันนี้ก็ขอคารวะกราบไหว้สาต่อพระเถรานุเถระ ครูบาอาจ๋ารย์ เปื้อนสหธรรมิกตี้เคารพนับถือทุกผู้ทุกท่าน เจริญพร โอ้ อย่างใดศรัทธา เสียงบ่พร้อมอย่างใดเด้อนะ ขออนุญาตเช็คไฟล์กำเนาะ เสียงสัญญาณออกไปบ่ค่อยพร้อมเต้าใดนะ ขออนุญาต ก็จะมีอยู่ด้วยกั๋น 18 ผูกด้วยกั๋น วันนี้ก็จะเริ่มต้นเรื่องใหม่เนาะ ก็ฟังได้ทั้งแบบบุคลาธิษฐานและธรรมาธิษฐาน คือทั้งก่อให้เกิดความบันเทิงในตั๋วละคร และเนื้อหาสาระอันเป๋นพระธรรมกำสอนตี้แฝงอยู่ตรงนั้น ก็ลองฟังกั๋นไปเนาะ ว่าจะเริ่มต้นกั๋นอย่างใดนะ อาตมาก็กะว่า แต่ละโอกาสก็จะเตสน์หื้อจบผูกนะ อันนี้ก็จะว่ายาวก็ยาวอยู่นะ ตั๋วหนังสือมันใหญ่ ถึงแม้จะสองหน้าก็บ่เถิงกับสองหน้าเต๋ม ก็จะใจ๊เวลาอยู่เกือบจะ 40 กว่านาที จาอั้นก็เปื้อจะบ่ได้เสียเวลาในรายก๋านของสิริธรรมกำเมืองของท่านพระครูสิริธรรมบัณฑิตตี้เปิ้นจัดรายก๋านอยู่ ก็ขอเจิญต้านตังหลายสดับฮับฟังกั๋นต่อไปเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สันทะเวน ธัมมานุสสานัง อะนุตตะโร อัมภิสัมมุตตัง ปัตตัง รักขัมภะ ภะคะวะติ ปัจจะเป๋นต้น ตัสสะ ทรงปุทโธ ราชกะเห เวฬุวะเน วิหะรันโต อยู่กับภะคะวา ภิกขุนัง กะถัง อารัมภะกะเทสิติ สาธะโว ดูราโสตุ จันนะสัมปุริสันตังหลาย ตังญิงจายมวลหมู่ อันพร้อมนาอยู่หลายลำ มีใจ๋กำผ่องแผ้ว หับศีลแล้วฟังธรรมจุดา จ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ ตังเฮาจักใค่บอกกล่าวหื้อฮู้ข่าวกองดี ต๋ามพระมุนีตี้ไว้เตสนาไว้เหมือนมัง ว่าคนนั้นใหญ่น้อยใจ๋ใฝ่ห้อยฟังธรรม ย่อมจักนำหื้อได้ อานิสงส์ใหญ่จักขานห้ามพังกั๋น ประเสริฐมาบังเกิดในใจ๋ คือกำสอนได้ลับลิ่ง บ่แจ้งตี้ใจ๋หมาย หรือเป๋นนิยายเปียเปือก จุ่งหื้อเลือกเอาในบทบาทใดไปแจ้งมาฟังแทงหลาย ตี้จักฮู้ตี้ตี้สัน จ๋ำเมียดมั่นใจ๋ ใจ๋ความมาสงสัย แต่งก่อนเตียงจักผ่อน หื้อนิทิฏฐิมีแต่ไท้ เตียงจักได้บางเบา บ่มัวเมาหลายแหล่ง แจ้งแน่ตังดีกองธรรม มีถูกต้อง บ่ควรข้องหมองใจ๋ ฟังพระไขเมียนแล้ว ใจ๋ผ่องแผ้วมานัดสั่ง จักปะก้อยอากาศ หลีกเว้นขาดอบาย กั๋นว่าต๋ายกำพร้าดับจิตจากเมืองคน เตียงเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ทุกคืนวันค่ำเจ๊า บ่โศกเศร้าเครื่องขี ส่วนสาธิจื้นจ้อย สมใฝ่ห้อยใจ๋หมาย ต้านตังหลายน้อยใหญ่ จุ่งจ๋ำไว้เป๋นตลา บัดนี้นาจักจี้ได้หัวตี้ต๋ามมีเถิง จาดกดีก่อนเก่า อันนักปราชญ์เจ้าอาจ๋ารย์ ในโบราณแต่ไท้สืบมาสืบไว้นำมาของศรัทธามวลหมู่ จุ่งพร่ำหัวยาวไปบัดนี้แด่เต๊อะ กิลาดังได้ฮู้มา ยังมีในกาละคาบนึ่ง ใส่พระตี้ไว้สัพพัญญู ลงกวีตุตรัสฮู้ ใผบ่อู้ใค่ปานใด เล็งหันตุ๊กข์ไหม้แห่งสัตว์โลกใต้สงสาร พระก็สำราญยังอยู่ในแก้วกู้กุฏิ อันมีเสวิลาสในอาวาส แจ้งตะวันใก้เสี้ยงนั้น มีกองหนองแห่งห้องเมืองใหญ่ มีจื้อไว้ว่าราชคหธานี ยะตาและมีเมื่อใด ดังอันตาตาในกังละยามนั้นเล่า อันว่าเจ้าเจ้าบุญภายคือเจ้าภิกขุตังหลายมวลหมู่ จุมนุมยุงลงธรรมต่างมาจากกำเป๋นเหตุ เปื้อจักหื้อพระเจ้าเตสน์เตสนาว่าอาวุโส ดูราต้านตังหลายเหย หนุ่มเฒ่า อันว่าพระเป๋นเจ้ายอดมุนีสมภารมีมากกว้าง บ่งอันอังกังอันอันเต็งว่าดามนหมู่อินทร์พรหมอยู่เมืองฟ้า สัตว์และอาลาจุมปูตังมาจูน้อมไหว้ บ่งวางตี้ไก๋และไก๋ฟังก็ใค่บ่งกล่าวหื้อฮู้ข่าวกองธรรมดังเจ้าหอคำอันหมื่น มีใจ๋จื้นยินดีฟังมุนีสอนผลตังมาขอบทปปะจาสาระตัณหากิเลส เข้าสู่เขตนิพพานพระจินนามันโพธิแต่ โผดแผงบ่เว้นแหว่คนใดควรอัศจรรย์ใจ๋บ่น้อย คุณพระย้อนซอยเฮาลา คนนานาน้อยใหญ่ กันว่าได้ฟังธรรมปีตินำมาหลายหลากคู่จูผัวหากโมทนา ภิกขุสังฆะมวลมุงต่างกล่าวปู๋จากั๋น มีเสียงอันนั้นมีก้องดังหลอดฮ้องแทนไก๋ ก็มีหั้นแลนา ต่างส่วนตั๋วในกังละนั้นไส้ พระตี้ไหว้สัมปันโย ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกภัยมาร ปงสำราญยังจรอยู่ในยอดกุฏิ โสตญาณมีเป่งปอย ได้ยินถ้อยกำจา อันภิกขุสังฆะมวลมุงใค่กล่าวอู้ นูในลงธรรมพระองค์คำอันเหตุ จักควรเตศน์เต็งสนา จึงเสด็จลีลา ยัวอิยันมานั่งเหนืออาสนะ ภิกขุสังฆะมวลมุงจุมนุมอยู่ลงธรรมหั้น พระองค์คำตี้ไหว้มังหลอดก๋ายสัพพัน ล้วนปากั๋นดักยุง บ่กล่าวอู้กำใด รีบมาเร็วไวก้มเกล้านบขาบเหล่าสามติง ฝ่าหมอพระมุนีสันพอ แล้วว่าก็ตานตองปุจฉาว่า ภิกขเว ดูราภิกขุตังหลาย มานั่งใหญ่บ่น้อย ใค่ก็ถ้อยสังจาหันเฮา มาลดไก๋ล้วนยังไหว้บ่เจียนจัง จุ่งใค่จาบ่กล่าว ฮู้ข่าวว่าตามีแดนเต๊อะ ตี้นั้นเจ้าภิกขุต๋นองค์อันจบสลาดโวหาร ก็นมัสการก้มเกล้าใค่บอกเล่าต๋ามมีพระมุนียอดซอย จึงตอบถ้อยขีญา ว่าปางเอาละแต่ไท้เต้ายศใหญ่หอคำเขา พิจัยดำยำกาปองคำอาคาไขคา เฮาได้จังกะจิได้หัวตี้กองดิ่ง ทิฏฐิมีแต่ก่อนเขาก็อ่อนวางลง พระปุทธองค์เก่าแล้วก็ฮับข้าอุ้มแก้ว บ่เจียนจาตินานานา เจ้าภิกขุต๋นฉลาด ก็อภิวาทนมัสการว่ากันแด่พระตาลุงญาณเป๋นเจ้า อันว่าจารย์เก่าปางหลังผู้ข้ายังไปฮู้ว่าเมียอยู่สันใด ของพระเตสนาไขบอกเล่า ตั้งแต่เก๊าว่าลอดปาย หื้อผู้ข้าหลายน้อยใหญ่ ได้หัวไขว่ต๋ามมีแด่เต๊อะ ตี้นั้นพระมุนีต๋นพลันแผ้ว จึงไขกะอุ้มแก้วแตงสนาว่า อะตีเต กิละ ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะจารย์ เจื้อนักปราชญ์ตะลงญาณ เอิงเหมือนนั้นนัก สนหลายกามโกฏวะสัง ยังมีเมืองนึ่งนา กว้างใหญ่ มีจื้อไว้ว่าจักขินนคร พระภูธรเจ้าจั้ง มีจื้ออ้างว่าเต้าจักขิง คงบุรีแห่งเต้าผ่อง จุดาวเรืองไร้ จุมเจ้าไต้ไปน้อยผ่อง จื้นจ้อยเจยบานผ่อง อับผ่านกั๋นยากตุ๊กข์ลำบากเคืองขี ผ่องเป๋นดีมั่งเต้าบ่อง โศกเศร้ากั๋นได้ถัดเวียงใจ๋ไป หนใต้ยังมีบ้านใหญ่จื้อปาตะกาม คนหลายหลามสะสุง แป๋งบ้านอยู่ญาติยาย ยังมีจายเคียไล มีจื้อไว้ว่าวัจจนะสุญโญ บ่องปะโลไม้มัน เป๋นคนฉลาดตางก๋านไพร่ บ่ปานไผใด ก๋านน้อยใหญ่ยิ่งจายเต้า คงฝ่ายเลี้ยงป้อแม่อันเฒ่าแก่ง รวยลาเปียธิแฝงบ่ขาด มันกึ๊ดขวัญในใจ๋ว่ากั๋นป้อแม่ต๋ายไปละพัง กูจักลำบากเหลือหลาย คนญิงจายป๊นมุ่ง เขาก็เมียกู้เมียผัว ส่วนว่าตั๋วกูนี้ ยุ่งยังอี้เอกัง คนแสวงหาสอนใส่หัง หื้อได้เมียแป๋งมาร่วมแฝงแอบข้าง หื้อสมใฝ่อ้างเจยบานใจ๋ คนผ่านกึ๊ดแล้วใจ๋ผ่องแผ้วยินดี ก็มีหั้นแลนา ปุณณาติวะเสง กั๋นวานลุนลุงเจ้าจายหนุ่มเนาบ่จารีบไปนาเตียวตาง เปื้อเซาะหานางยอดซอยมาเป๋นกู้ฮ้อยเมียแป๋ง เซาะแสวงเสียงควาย ต๋ามเมืองน้อยใหญ่บ้านหนอง จะนะขอกนิคมกาม จุมญิงจายลำแม่ฮ้างสาว เคินข้างตังหลายแม่ไม้ จายเป๋นมุ่งกั๋นเจ้าไปสู่จาธรรม ญิงหลายลำหนุ่มเฒ่า หิวว่าหั้นนาเจ้า บัดเดี่ยวเขารีบเร็วบ่จารีบไปนานี้ไป ผ่องเร็วไปสอนเลียไปเสียตี้ไก๋ตัง ญิงนำหน้ามุนมุ่งกั๋นหั้นเจ้าอยู่หนใด เขาเว้นไก๋บ่ไก๋บ่ฮู้ได้ ขีญาสันได้จาดังอี้สุดเสียงตี้พญา อันจักหื้ออุทธา จักหื้อย้อนซอยมาเป๋นกู้ฮ้อยเมียดี พับปุรีเมืองใหญ่ บ่ฮ้อนได้สักคน มันจึงหวนคืนสู่ยังตี้อยู่เกหา ใจ๋เววาไม้เลื่อน อยู่บ่เหือดนำนาสันใด เจอนี้เล่าญิงหนุ่มเฒ่าตังหลาย กั๋นเฮาหมายไปสู่บ่ตันฝูง อุกำได้เข้าก็ไวบ่จ๊า อย่าเบียดหน้าเบื้อนนี้ สังเป๋นดีจังไก่ หรือว่าเข้านายสังจัง บ่เอาเล่าลาเป๋นผัว หรือเขาจักกั๋วลำบาก ตุ๊กข์ก๋านอย่างอับผ่านกั๋น ว่าก๋านอันอาศัยเฮาบ่ได้สตางค์ ตังก๋านบ้านอิงใจ๋ บ่อยู่ได้ปางเป่า หรือว่าเฮานี้เล่าหน้านำ บ่มีเงินคำหลายแล เขาจึงบ่แผงปิญา เหตุนั้นอย่าจ๊า ควรตั้งหน้าเร็วไปแต่งนี้ไปนั้นไส้ ควรหื้อได้เงินคำมีหน้านำหลายหลัก หื้อมีเงินมากเป๋นแสน บ่หื้อใผดูแควนกล่าวต้าน ว่าอ้ายขี้ข้านหลังยาว จุมญิงสาวหนุ่มเฒ่าฮู้แล้วว่าเล่าหันมาหลัง ปิญาก็ขอนใจ๋น้อมตอดยินดี ตะตงปะทายะทันแต่นั้นไป ไปนางใจ๋หนอลาคนผ่าน มันกะต๋ามก๋านบ่ขาด บ่ประมาทยามวันหลังเตื้อ มันจักหลับนอนใจ๋ ยังอาวรณ์ตางก๋านกั๋วนอนนั้นไส้ ก็เอามากเป้าไว้หนุนหัว ย้อนว่ากั๋วลืมตื่น ก็นอนปิ๊กฟื้นไปมา มังเป้านั้นก็กิ้งหัว มันก็ลิ่งตกปื้นสะดุ้งตื่นบัดเดี่ยว ก็รีบเร็วบ่จ๊าริมมาไปนั่งกระทำก๋านเหิงเหมือนนั่งแต่เล่าได้ควบเข้าปอปี เงินคำมันก็มีหลายหลัง นับแต่หากเป๋นแสน ปายแบ่งคนญิงจาย วันมุ่งต่างก้าวอู้จอมอากั๋น ว่าตั๋วแห่งมันอาศัย ล้อมไว้เข้าของ ตังเงินทองหลายแล ญิงหนุ่มแก่งคนใดสัง บ่มีใจ๋จื้นสู้มาเป๋นกั๋ว มีอามันเข้าจานั้นเล่าสาว ความควายดาวปุริงก็มีหั้นแลนา ตี้อานานาอายสุญโญ ขี่ไล่กั๋นล้อมเงินคำไว้นำนา มันนาก็ไปแสวงหาแถมเล่า ว่ายังญิงหนุ่มเฒ่าตังหลาย มันออกพนาภายเตียวไต ซ้อมพามไขว่บ้านนอกจะนาขอกสีมาพับปาลาเมืองกว้าง จุมแม่ฮ้างญิงลามมีหลายลำ มาใหญ่น้อยไผบ่ไขว่เอาห้อยปิยะ กั๋นมันไปหังจิมไก่เขาก็ไข่หัวใสสะเศร้า เยาะเย้ยกล่าวบ่จา แล้วบินนาเปียนนิ่ง สังเป๋นดีกึ๊ดไม่ บ่ฮู้อันใดสันอันใดจา ถือว่ากุงอันนี้นาผางหายเขา จึงไปนิ่งไก่โบราณไข่กะอู้ ว่ากั๋นบ่ฮู้ว่าหื้อถามกั๋นนะ บ่งามหื้อย่องเมือง ถูกต้องกำจ๋า และนานต้านตาในกังละนั้นไส้ ไอ้ขี้ไล่อสุญโญ กองพระดำตวง ปอแป๋งพอจูแห่งดูงาม เฮาซอยจำใส่แขน สุบสอดแหวนสิวก้อย พระกังบ่น้อยกะสิงกำมะจี มีกามังแล้วออกจากเฮือนตนไปสู่หนวันออกต๋ามบ้านหนองนิคมกาม แสวงหาหญิงลำแม่ฮ้างสาว ขึ้นข้างมวลหมู่เซาะหาอยู่หลายวัน ป้อยบ่หันจักได้สุด แต่หญิงขี้ไล่คนใดบ่หันมีใผสักผู้ มาอ้างสะอยู่เป๋นเมียมัน จึงหนีเสียจากหั้น เตียวสอดาดันไปสูง ยังตี้อยู่แดนไกล มันเตียวไปจานใจ๋ ก็ไปจวบอาศัยเศรษฐีสมบัติ มีนักสนหลายเตื้อคนกะนานา มีต๋าสังขะเจาะขาคอย นับอ่านร้อยหญิงจายเศรษฐีจักขายขาดใจ๋ มีบ่หลายหลายลำ ตังหญิงลำหนุ่มเฒ่าสุนโยนเจ้าคนพาล นักกันหัวยังข้าวสารบ่ก้าว ก็รีบฟังฟ้าวไปถามเป๋นกำงามบ่เศร้า ว่าดูราเจ้าเศรษฐี เงินคำมีหลายหลาก ขะใจ๋มากนา นำมาข้าได้ยินกำไปหล่อน ว่าต้านจักตอดวางปัน ใค่ยังมันข้าใจ๋ มีแต่ใส่สัตว์ใด ของจะใค่เก้าอู้ หื้อข้าได้หัวต๋ามมี ปู่เศรษฐีนั้นเล่า ก็บอกเล่าขี้ยังแก่เก้า มารอดไป ว่าข้าจักขายนั้นไส้ มีบ่ได้หลายลำ แต่เป๋นหญิงลำบ่น้อยงาม มาซอยลอยยังสาว อายุราว 19 ตั๋วแห่งเจ้าใจ๋ลำ มาจาถามอยากได้หญิงข้าใจ๋ ต๋าสิ่งประสงค์มีจุ่งกล่าว ฮู้ข่าวว่าขี้ยาเจ้าสุญโญ ก็จะกล่าวจริงว่าข้ามีก๋านได้ หญิงข้าใจ๋คนใดจักเอา นอนในรวมห้องบ่ง หื้อทรงต้องเครื่องขิง เงินคำมีหลายหลาก บ่หื้อก๋านหยังอันใด ตังจะใค่เก้าถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ต้านตังในกาละนั้นไส้ หญิงข้าใจ๋มวลหมู่ อันมีอยู่นำนา ได้ยินกำมาอู้กั๋น ยินไม่มาดมองคิง วันว่าปู่เศรษฐีจักขาย ยังใจ๋ผู้อันนี้ บ่เต๋มใจ๋ตี้จักไป จึงจะใค่เก้าอู้ กับเจ้ามุ่งเดียวกั๋น ว่ากั๋นจักเป๋นเมียมันดังหมาย ควรจักต๋ายเยาะยาจา สิ่ง กั๋วเป๋นข้าเมียมัน เอาควันแล้วปันบ่เล่า หื้อแสนตี้เจ้าต๋ามกำ มันยิ่งหนานำมวลหมู่ ก็ปากั๋นไปสู่แสนตี้ไทย ว่าตี้เก้าจีได้หัวตี้ต๋ามลาย ว่าแม่นจะขายตวงข้าไป ไปนั้นนั้นใส่ของ อย่าได้เอาขาย กำจายผู้นี้ของขายไปตี้อื่นไก๋ จักเป๋นภัยตางหน้า ยังดีกว่าไปอยู่ จอมเป๋นกู้เมียมันนะ หรือจักปันลามตัง เอาไปกากุ๊กแก่ง ยังบ่กิ๋นแหน่งเมื่อซอย ได้เป๋นกู้ห้อยเมียมัน และนานต้านทานในกังละนั้นไส้ ใจ๋ขี้ลายสุญโญ มีใจ๋โกโธบ่น้อย เมืองได้ยินถ้อยกำจ๋า แห่งญิงต๋าสัง ข้าใจ๋ว่าบ่อยากได้ตั๋วมัน จึงแล้วปันคืนสู่ยังตี้อยู่แก่หา ใจ๋คนทั้งบ่เหินอกไหม้ เดือดปานไฟ พิจารณาไปร้อนควาย ว่าคนน้อยใหญ่ญิงจาย มีหลวงหลายบ่น้อย ต่างมีกู้ห้อยผัวเมีย สันใดเสียนี้จากูเซาะหาพับไขว่ บ่ฮ้อนได้ตี้อันไหน จักอยู่ไปแก่เฒ่า เขาจักเล่านินตัง ว่ากูนี้นาพังให้ยิ่งแหน่งในไก๋นี้ บ่ยินดีไฟเอาห้อยกูนี้ ดอยฟ้าหญ้าเห็นนาดีนั้น อย่าจากควรเอาไปนาเป๋นไป กั๋นกะนิ่งในแม่นแล้ว กองกัดแก้วไปหายังสองข้างป้อแม่ แล้วว่ากล่าวแก่กำดี ว่าดูราบุญมีเหย เป๋นเจ้าข้าลูกเต้า ขอลาจากแก่หาตี้อยู่ เข้าไปสู่แดนไก๋ ควรเอาไป ไปเป๋นไป กั๋นกะนิ่งในแม่นแล้ว จักไปไหนไปฮู้ของป้อแม่อยู่เจอบ้าน บ่ปอนั้นเอิ้นจา องค์ความหน้ามรณาจักขึ้นมาขับไว้ ป้อแม่ไท้เดิมอ่อน ส่วนสองผู้ต๋นป้อแม่ได้ยินกำแผ่ไขปัน อกติบาตันบ่น้อย น้ำต๋าย้อยลำไหล แล้วจึงจักไขอู้กั๋นว่าป้อแม่บ่อาจตัดบัน ลูกจักผันจักฮ้องไปสู่ต้องแดนไก๋ วันเอาไว้เมียแก้ว กั๋นได้แล้วจุ่งคืนมา อันป้อแม่นี้นางก็แก่เฒ่า ก็หวังเปิงเจ้าบุญมี ลูกจักนิ่งไปนาเข้าสู่ฝั่งดงไพร ขอมีใจ๋โจกใหญ่ สมดังใฝ่จูพระกั๋นแด่เต๊อะ ว่าอั้นแล้วเจ้านกแก้วสุนยง ก็เอาธงคว้าพร้อมไขว่ แล้วมาน้อมไหว้ปิตา ตังมารดาแม่เจ้า ออกไก๋เต้าเตียวตางลัดดงขวาง ห้อมห้วยเหี่ยวลิง เหี่ยวลิงจ้วยดอยจันทน์ ลางเตื้อหันมีเสือตั๋วใหญ่เหลือล้ำหมอก นางนี้เมียวอกคุยกัง เต้นโยงอาหยังไปมา กู้สิ่งสังเฮาหอม กู้ขอนกอมและงูเขียว ราชสิงห์เรียวเจ้าปาง ออกสอดล่าเป๋นหมู่ เสือดาวอยู่งาไม้ มันพงอะไรกิ๋นกวางในทุ่งขวาง เตียนธรรมมีวังน้ำเย็นใส เล็งแลไปต๋ามใต้หัน ป่าน้อยใหญ่หลายลำ ดอกบัวเจิมพงอ่อง มีตุ๊กขอกหลายสี เต้าน้ำมีหลายแหล่ง แหวกว่ายแผ่เป๋นจม นกน้อยสมปายไม้ นกน้อยซุ่มปายไม้ ล่องด้านไขว่ดงด้าน เจ้าคนผ่านสุญโญ บ่ห่อนกว่าสัตว์ร้าย อันเตียวต้องปายไหลลาม ก้อยงมสวมเตียวไต่ดัน ป่าใหญ่ดงลี ก็มีเฮืองแลนา เน้นที่ตั้งขีญาสังวรรณนาวิเศษ จะฮ้องเห็นสุวรรณพรหมมา ผู้เก้าปังเมื่อเจ้าสุญโญ เตียวอ้างคงปะกว้าง อันเป๋นป่าจ๊างเสือ มีจักไปดี จื้อนาจ้อย หรือต๋ามก้อยสันใด พรุ่งนี้ใค่ไปแจ้งก้อยฟังแทงไปลุนแด่เต๊อะ ก็บังคมสมเร็จสังละเด็จแล้วเต้านี้ก่อนแล ก็จบลงโดยความลำบาก เพราะว่าธรรมก็ยาวอยู่บ่น้อยเนาะ ศรัทธาป้อแม่ปี้น้องเฮา อันผู้ฟังตังหลาย จะใดก็อดสาฟังไปก่อน ช่วงนี้อาตมาก็ดูจะมีอุปสรรคทางด้านก๋านเตสน์อยู่พอสมควร อากาศก็ฮ้อนนะ อากาศก็ฮ้อน เป๋นหวัดเป๋นไอ ความจริงก็บ่ไอหรอก แต่ว่าอากาศมันฮ้อนก็ทำหื้อพลังเสียงลดลงพ่องกา เตสน์ไปก็บ่ค่อยจะเต็มตี้ จั่งใดจั่งใดก็คงจะต้องขออภัยกั๋นเนาะ เดี๋ยวก็จะมาสรุปกั๋นในผูกต่อไปกั๋นแล้วกั๋น ผูกนี้ศรัทธาฟังไปก็จ๋ำเอาไว้ไป เดี๋ยวเฮาก็ฟังกั๋นต่อว่าจะเป๋นอย่างใดในเรื่องของสุวรรณพรหมา ผูกตี้นึ่ง เอาละ ตี้สุดนี้ก็ขอหื้อต้านผู้ฟังทุกผู้ทุกท่านเนาะ ตี้ได้สดับฮับฟัง ก็จงมีแต่ความสุขความเจริญเน่อ เป๋นร่มโพธิ์ร่มไทรของลูกของหลาน ประกอบไปด้วยจตุรพิธพร อันประเสริฐสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ ทั่วเถิงกั๋นจุผู้จุคนด้วยเทอญ สาธุ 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 ศรัทธาเจ้าข้าตังหลาย ก็ได้ฟังน้ำฟังธรรมจากครูบาอาจ๋ารย์เนาะ ท่านพระครูอุดมสิริทัศน์เนาะ เปิ้นอยู่เป๋นเจ้าหัววัด วัดศรีภูมิมา บ้านท่าสมปอย ต๋ำบลหัวฝาย อำเภอเมือง จังหวัดลำปาง หลวงป้อเปิ้นเป๋นเจ้าคณะต๋ำบลนะ เป๋นนักเตสน์มาตั้งแต่บวชเป๋นสามเณรปู้นละ ศรัทธาญาติโยม ฮักษาฮีตฮอยแบบเบาโบราณของก๋านเตสน์ทำนองลำปางเนาะ เปิ้นละมะนาวล่องของอีกอะ หลวงป้อตี้เปิ้นเตสน์นะ หรือว่าแมลงภู่ชมดอกไม้อี้เนาะ เปิ้นว่า วันนี้เปิ้น หลวงป้อบอกว่าบ่ค่อยเต็มตี้เต้าใดอี้เนาะ อากาศมันฮ้อนอี้นะ เดี๋ยวจะไปติดแอร์หื้อหลวงป้อ เอาพัดลมสักสี่ห้าตั๋วไปเปิดจุมกั๋นหั้น อากาศมันฮ้อนทำหื้อพลังเสียงลดไป ก็มีผลนะ ศรัทธาญาติโยม ถ้าเย็นสบายนี่มันเตสน์ม่วนละเนาะ อันนี้ฮ้อนก็ฮ้อนนะ อาตมาจัดรายก๋านอยู่ตี้นี่ก็ฮ้อนเหมือนกั๋น อยู่ตี้อำเภอดอยหล่อ จังหวัดเจียงใหม่ ทุกตี้ทุกแห่ง ทุกแห่งทุกหนก็คงจะฮ้อนเหมือนกั๋น กู้คู่กู้คนนะ ศรัทธา อากาศเดือนเมษานี่ 40 กว่าองศา 41 42 เปิ้นว่าขึ้น 43 44 อยู่บ่ฮู้อี้นา ปี๋นี้ก็หนาใจ๋เหมือนกั๋น น่ากลัวเหมือนกั๋นเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ก็ระมัดระวังไว้เนาะ อากาศฮ้อนๆ บ่ดีออกแดดออกแดง ก็หื้อดื่มน้ำบ่อยๆ ดื่มน้ำเยอะๆ อี้นา หน้าฮ้อนนี่ เพราะมันร่างก๋ายสูญเสียน้ำ บางครั้งบางทีบางคนเปิ้นเรียกว่าเป๋นโรคฮีทสโตรก อากาศฮ้อนเกินไป ทำหื้อภาวะก๋านหัวใจ๋ของหัวใจ๋มีปัญหา หายใจ๋ล้มเหลว หัวใจ๋ล้มเหลวเนาะ จะแบ่งปั๋นเวลาหื้อศรัทธาโทรก็คงบ่ตันแล้ว ศรัทธาอี่ป้ออี่แม่ 16 นาฬิกา 54 นาที ช่วงเข้ารายก๋านตะกี้พอดีบ่ได้แจ้งหื้อลูกหลานตี้เขาเป๋นช่างเทคนิคว่าวันนี้ท่านอาจ๋ารย์ ผอ. ท่านพระครูสิริธรรมบัณฑิตเปิ้นบ่อยู่ เปิ้นได้มอบหมายหื้ออาตมาภาพดูแลรายก๋านแตน ความจริงถ้าบอกหื้อเขาก่อนนั้น เขาก็เชื่อมสัญญาณต่อไปเลย โดยบ่ต้องมาเสียเวลาเกาะสัญญาณอีกครั้งนึ่งเนาะ อันนี้ก็เลยว่า เออ เสียเวลาเกาะสัญญาณสองครั้ง สายมันก็เลยหลุดไปอยู่เป๋นเวลาเมินพอสมควร ทำหื้อศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายตี้ติดต๋ามเกือบบ่ตันเนาะ เหลือเวลาแหม 5-6 นาที ตะอั้นเวลาก็จะหมดพอดี แต่หลวงป้อเปิ้นก็สรุปจบในเวลาพอดี สุวรรณพรหมมาผูกตี้นึ่งเนาะ โอ้ ฟังแล้วก็ม่วนไปตวย เรื่องราวจะเป๋นอย่างใด เจิญศรัทธาญาติโยมตังหลายฮับฟังในผูกตี้สองต่อไป ผูกตี้นึ่งนี้ หลวงป้อเปิ้นจะมาสรุปปู้นนา ผูกวันพฤหัสหน้า หลวงป้อเปิ้นก็จะมาสรุปว่าผูกตี้นึ่งเป๋นอย่างใดอย่างใด เสร็จแล้วเปิ้นก็จะเตสน์ผูกตี้สองไป อาตมาภาพก็คงบ่ต้องสรุปหื้อหลวงป้อละเนาะ วันนี้ศรัทธาญาติโยมต้านเจ้าตังหลายติดต๋ามฮับฟังรายก๋านจากตางคลื่นสีขาวเพื่อชาวประชาเนาะ จะออกอากาศจากวัดปากตางเจริญโดยก๋านอำนวยก๋านของท่านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์ตี้เมตต๋าเชื่อมสัญญาณ ลิงก์สัญญาณไปหลายตี้หลายแห่งตวยกั๋น ไปตี้เมืองฝาง ไปตี้ตางเจียงใหม่นี่หลายสถานี แล้วก็เชื่อมสัญญาณไปตางลำปางตวยเนาะ เกาะสัญญาณกั๋นไปมา ท่านอาจ๋ารย์เกาะสัญญาณจากลำปาง ลำปางก็เกาะสัญญาณจากของตางคลื่นสีขาว ก็เป๋นอันนึ่งอันเดียวกั๋น จะไปลืมศรัทธาญาติโยมวันตี้ 9 ย้ำอีกครั้งนึ่ง ขอเจริญพรเชิญชวนศรัทธาญาติโยมกราบนมัสก๋านถวายความเคารพครูบาอาจ๋ารย์นักจัดรายก๋านของเฮาทุกรูปทุกองค์เน้อ คงบ่ลืมลา เวลาตี้เฮานัดหมายกั๋นวันตี้ 9 เดือนเมษานี้ คารวะดำหัวครูบาอาจ๋ารย์ตี้วัดเหล่ามณฑาทิพย์ ต๋อนนี้สถานตี้เรียบร้อยแล้วเนาะ สถานตี้ทุกสิ่งทุกอย่างตระเตรียมกั๋น ท่านอาจ๋ารย์วันใหม่ ซึ่งเป๋นสมภารเจ้าวัด พระธนัชชา ก็ได้ปาศรัทธาปี้น้องจาวบ้านเปิ้นตระเตรียมเสร็จไปเป๋นส่วนใหญ่ละศรัทธา ส่วนปลีกย่อยเล็กๆ น้อยๆ ก็ก่อยเยียะกั๋นไป จ๋นเถิงวันตี้ 9 ก็เรียบร้อยบริบูรณ์ ฉะนั้นก็แจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ ครูบาอาจ๋ารย์ทุกรูปทุกองค์ตวยเนาะ กราบนิมนต์เน้อต้านเน้อ แล้วก็ศรัทธาญาติโยมเรียนเจิญได้มาร่วมบุญร่วมกุศลตวยกั๋น ได้คารวะดำหัวครูบาอาจ๋ารย์ ต๋ามฮีตฮอยแบบเบาของล้านนาประเพณีของเฮา เป๋นความดีเป๋นความงามตี้เฮาจะทำร่วมกั๋น ฟังน้ำฟังธรรมมาตลอดปี๋ สมนาคุณคารวะดำหัวครูบาอาจ๋ารย์ในครั้งนี้ตวยกั๋นเน้อ เอาละ สำหรับค่ำวันนี้ เย็นวันนี้ก็ขอความสุขสวัสดีจุ่งมีแก่ศรัทธาญาติโยมตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง